নমস্কার। মি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় মহাসচিব ডক্টর স্বপন কুমার সিংহ। এ পুরিয়া গোষ্ঠীহান 2018-এ সুপ্রিম কোর্টে পিআইএল করেছিলাতা, আমি মণিপুরী নাগই বুলিয়া। নমস্কার, সোনারগাছা ইউটিউব চ্যানেল বারো ফেসবুক পেজে হাবিরে স্বাগত জানাউরি, মি গোপাল দাস সিনহা। হাবির শুভকামনা, হাবি হবা অয়া থাইক, এহান মোর কামনা থাইল। এবাকার বক্তব্যহান ইলতাই নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার মহাসচিব ডক্টর স্বপন কুমার সিংহর গুরুত্বপূর্ণ স্টেটমেন্ট আহান। হাদিহান বিষ্ণুপ্রিয়া শব্দ এগোলো নামকরণলো যে হইচই সৃষ্টি অসে, সমাজর তোলপাড় সৃষ্টি অসে, তীব্র সমালোচনা সৃষ্টি অসে। ঔ পরিপ্রেক্ষিতে মহাসচিব স্বপন কুমার সিংহর স্টেটমেন্টহান, গুরুত্বপূর্ণ স্টেটমেন্টহান। খানি পরা পরে বিস্তারিত ডিটেলস আপনারা হাবিয়ে এপেই হুনে পারতাঙাই। তার আগে সামান্য বিশ্লেষণ আহান আছে সোনারগাছার ইউটিউব এবং ফেসবুক পেজর পক্ষত্ত। মুদ্দা সমস্যাহান ইলতাই, দুদিন আগে শিলচর প্রেস ক্লাবে সাংবাদিক সম্মেলন করিয়া অভিযান বুলিয়া যে তাহান আছি, ঔ পক্ষত্ত কিরণ রাজ নাঙর ব্যক্তি আগই যে স্টেটমেন্ট দেসে বিভিন্ন সামাজিক মাধ্যমর পোর্টালে, উহান খুবই আপত্তিকরজনক, সমাজবিরোধী কার্যকলাপর সমান বুলিয়া সচেতন মহলে উহানর সমালোচনা করতারা এবং উহানর বিরুদ্ধে গর্জিয়া উঠেছে হাবি সমাজর বিভিন্ন সংগঠন এবং বুদ্ধিজীবী মহল। কিয়া বুললে কিরণ রাজে যে বক্তব্যহান আছে, তার বক্তব্যহান ভিডিও খানি পরা পেয়ে দেনা অইতই, উহান আপনি আপনার হাবি দর্শক হাবি উহান হুনে পারতাঙাই, উহান খানি পরা দেনা অইতই। তা যে সম্প্রতি আরেক কতদিন পরে বিষ্ণুপ্রিয়া মণিপুরী সমাজর সেন্সাস আরম্ভ অইতই, যেহান অস্তিত্ব রক্ষার কা বুলিয়া খুবই গুরুত্বপূর্ণ সেন্সাসহান। ঔ প্রাক্কালে যে কিরণ রাজে নাঙর ব্যক্তি মাতেরতাই যে সেন্সাসে বিষ্ণুপ্রিয়া মণিপুরী না বুলিয়া বিষ্ণুপুরিয়া বা বিভিন্ন আপত্তিকরজনক শব্দ ব্যবহার করিয়া তা প্রচার করা লাগেছে, যেহান সামগ্রিক বিষ্ণুপ্রিয়া মণিপুরীর উন্নয়নে বিরাট অন্তরায়, বাধা সৃষ্টি অইতই, সরকারি কামে বাধা সৃষ্টি অইতই বুলিয়া হাবিয়ে চিন্তা করা সমালোচনা করতারা ঔ বক্তব্যর। এবং এক্ষেত্রে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার সহ বিভিন্ন সংগঠন সমালোচনা করতারা। আগামী দিনে আরো এহানর পক্ষে আইতই, বিভিন্ন বক্তব্য আইতই। ঔ অভিযান নাঙর সংস্থা ঔর মেইন কার্যকলাপ কিহান, উহান সম্পর্কে সচেতন মহলে অনুসন্ধান করতারা, কিহান তার মোটোহান, এবং কিরণ রাজে যে বক্তব্যহান দেসে, উহান তাই সমাজ বিরোধী কার্যকলাপ আহান বুলিয়া হাবি মনে করতারা, এবং সমাজর ভিতরে, বিষ্ণুপ্রিয়া মণিপুরী সমাজর ভিতরে থাইয়া ঔ ব্যক্তিগই অনুশাসন না মানিয়া যদি সমাজ বিরোধী কার্যকলাপে জড়িত অর, এহান গুরুতর অপরাধ আহান বুলিয়া হাবিয়ে মনে করতারা। যেহানর ক্ষেত্রে এহান মি দুদিন আগে ঔ তার, কিরণ রাজর যে বিস্তারিত স্টেটমেন্ট উহান ঔ সোনারগাছার ইউটিউব চ্যানেল এবং ফেসবুক পেজে মি উহান প্রচার করেছিলু নিউজ আইটেমহান। কিন্তু ঔ পরিপ্রেক্ষিতে অনার পরে সমাজে বিভিন্ন আলোচনা শুরু অসে, দেনা আছিল, আর সমাজর যার ফলে এবাকা বর্তমানে বিভিন্ন সংগঠন ঔ কিরণ রাজর বক্তব্যর ইস্যুলো কেন্দ্র করিয়া বিভিন্ন বক্তব্য আহের এবাকা, আইতই আরাকউ। এবাকা ডক্টর স্বপন কুমার সিংহর বক্তব্য হুনতাঙাই। এর আগে কিরণ রাজে কিহান মাতেছিল, উহানর সংক্ষিপ্ত খানি পরা বিধানা আছে। প্লিজ, উহান কিরণ রাজর সংক্ষিপ্ত বক্তব্য হুনি। এরপরে মহাসভার মহাসচিব ডক্টর স্বপন সিংহর বক্তব্যহান এপেই আছে, হুনিক। এবং স্বপন সিংহর এ বক্তব্যহানরে হাবিয়ে হুনিয়া, এহানরে হাবিরাং ফৌকরে দেনা, হাবিরাং শেয়ার করে দেনা, এবং উহানর গজে মতামত আনা এবং মতামত আইয়া কিসাদে এহানর এ সমস্যার কিসাদে সমাধান সূত্র বের করানি বা কি ব্যবস্থা গ্রহণ করানি, উহান হাবিয়ে মিলিয়া করে দেনা কা বুলিয়া সমাজর বিভিন্ন বুদ্ধিজীবী মহলে সোনারগাছার ইউটিউব চ্যানেলে এবং ফেসবুক পেজে অনুরোধ করলাম। বিষ্ণুপুরের মানুষ বলে আমরা বিষ্ণুপুরিয়া নামে পরিচিত। তাই আমার আবেদন যে আগামী সেন্সাসে আমাদের এই নামাকরণ দিয়ে আমরা সেন্সাস রিটার্ন হতে চাই। এটাই আমি সবার কাছে আমার আহ্বান রইল। এই নিয়ে ভুল বোঝাবুঝি যাতে না হোক। 1995 ইংরেজিত বিষ্ণুপ্রিয়া মণিপুরী নাংলো ত্রিপুরাত শিক্ষার প্রাথমিক স্তরে চালু অসে। যে ঠারহান বিষ্ণুপ্রিয়া মণিপুরী নাংলো 2001-এ আসামে চালু অসে। ত্রিপুরাত বিষ্ণুপ্রিয়া মণিপুরী নাংলো কেন্দ্রীয় বারো রাজ্যিক ওবিসি, আসামে বিষ্ণুপ্রিয়া মণিপুরী নাংলো রাজ্যিক ওবিসি, ত্রিপুরাত ল্যাঙ্গুয়েজ বোর্ড বিষ্ণুপ্রিয়া মণিপুরী, আসামে বিষ্ণুপ্রিয়া মণিপুরী নাংলো ডেভেলপমেন্ট কাউন্সিল। ওপেইত নুয়া করে কতগি বিপথগামী শৌয়ে, শৌ নাগই, বুড়াতাও আছি। এতাই যে প্রেস বিবৃতি দিতারা মিয়াঙর পত্রিকাত, আগামী সেন্সাসে, হ্যাঁ, কিতা? বিষ্ণুপুরিয়া মণিপুরী নাগই। এতা হাস্যাস্পদ কথাবার্তা। এ পুরিয়া গোষ্ঠীহান 2018-এ সুপ্রিম কোর্টে পিআইএল করেছিলাতা, আমি মণিপুরী নাগই বুলিয়া। লগে লগে মহাসভার হস্তক্ষেপে পয়লাকার হিয়ারিংহানেই রিজেক্ট করেইলা। ঔতার পিছেদেও লাজ নেয়া এহাতে সমাজে বিভ্রান্তি চালানিত লাগেছি। অতি দুঃখজনক যে তিনগো শৌ গেলগা কতদিন আগে পত্রপত্রিকা যে প্রেস বিবৃতি দেছি, ঔতার ব্যাকগ্রাউন্ড চেইবাং, হাব্বিগিও হারপাসি। যেতার সঙ্গতি নেই, ঔতাই কিসাদে press club booking করলাতা? যে তিনগোর মধ্যে আগো এক সময় বিষ্ণুপ্রিয়া মণিপুরী আন্তঃ কলেজ সংস্থা হপনর সক্রিয় কর্মকর্তাগো, যে হপনর মি অ্যাডভাইজার আছিলু, যে শৌগই এত বছর ছাত্র জীবনে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া পরিচয় দিল, আচানকর য়ারিহান। ঠিক লোকগণনার আগে এসাদে যে অপপ্রচার চালাসি, এহান অশনি সংকেতহান। ফলে সমাজর হাব্বি সংগঠনরে মি হেইচা করুরি, সমাজরে সচেতন করানি, লয়াই লয়াই সেন্সাসর ব্যাপার, কারণ ডিজিটাল সেন্সাস, মোবাইললো ইতুইগো সেন্সাস এহান, নিজর ইমাঠারহান বিষ্ণুপ্রিয়া মণিপুরী, জাতহান বিষ্ণুপ্রিয়া মণিপুরী, কাস্টহান ওবিসি বিষ্ণুপ্রিয়া মণিপুরী, এহাদে পরিচয় দেনা। সজাগ অইক। আমার মহাসভা লয়াই লয়াই ভলান্টিয়ার দিয়া পেঠিতাঙাই এ ব্যাপারে। এবং মি হাব্বিগিরে হেইচা করুরি, এ যে লয়াই লয়াই এহাদে প্রতিক্রিয়াশীল শক্তি আছি, ঔতারে হবা করে বুঝেই মেইন স্ট্রিমে আনাকা। সরকারি স্বীকৃত জাত এহানরে পুরিয়া বুলিয়া পরিচয় দেনার কোনো সুযোগই নেই। গ্রিয়ার্সন গিরকে তার linguistic survey line আহানাত বিষ্ণুপুরিয়া বুলিয়া লেখেছেতা। ঔহান বেদবাক্য আহান নাগই। Census Ehan government of ইন্ডিয়ার ডিপার্টমেন্ট আগো। যদি বিষ্ণুপুরিয়া এহানরে যদি গভর্নমেন্টে সিরিয়াসলি অ্যাকসেপ্ট করলাইস, তাইলে কিয়া ইমাঠারহান বিষ্ণুপুরিয়া না মাতিয়া বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া সরকারে চালু করলো? এ কমন সেন্স এহান থানা থক এ বিপথগামী এতারে। আমারে বিভ্রান্ত করার কোনো সুযোগই নেই। এ ইংরেজেতাই আমার ঠার ভারতীয় ল্যাঙ্গুয়েজ প্রনাউন্স করানি নুয়াইলা হবা করে, স্বাভাবিকহান। গ্রিয়ার্সন মতে আমার মানুগো নাগই নাই, না ইন্ডিয়ানগো। ফলে ইংরেজেতাই কলিকাতার জাগাত ক্যালকাটা লেখলা। এমনকি সেন্সাসে বাঙালি শব্দ নেই, বেঙ্গলি লেখা আছে। মিয়াঙে তো তাহলে কোনো গন্ডগোল নাও করতারা। তুমি দেখি আগো করো রাইতা। ফলে সময় থাইতে মেইন স্ট্রিমে আহো, আমি সাহায্য করতাঙাই। এহাদে উল্টাপাল্টা টটরিয়া কোনো লাভ না অইতই। ফলে হাব্বি সংগঠনরে সজাগ অইয়া এতারে মোকাবিলা করানিকা আমি হেইচা করিয়ার। ধন্যবাদ।